สวัสดีครับ ที่นี่วิถีชาวบ้านทุกท่านทุกคนครับพี่น้องครับ พบกันคือเก่าคือเดิมครับพี่น้องครับ มื้อนี้กะสิมาขอโชคขอลาภ เพื่อเป็นแนวทางในวันที่ 17 มกราคม 2567 ครับพี่น้องครับ การเซ่นไหว้หัวหมูอยู่หน้าพ่ออินครับพี่น้องครับ ติดตามไปเบิ่งด้วยกันครับพี่น้องครับ ครับ มีหยังมาเซ่นไหว้เพิ่นแหน่คุณพ่อ ฮะ มีหยังมาเซ่นไหว้เจ้าที่เจ้าทางเจ้าไฮ่เจ้านาเพิ่นแหน่ เออ มาเลี้ยงเจ้าไฮ่เจ้านา ถึงฤดูปีเดือน วันที่ 1 ทุกปี ที่สิได้มาเลี้ยงเจ้าที่เจ้าทาง ขอเลี้ยงเจ้าไฮ่เจ้านา เพิ่นพาค้ำพาคูณ เพิ่นพาฮั่งพามี พาบ่อึดบ่อยาก มีหยังแหน่มาเลี้ยงเพิ่นมื้อนี้ โอ้ มีหัวหมูหัวหนึ่ง ไก่โตหนึ่ง สิ้นผืนแพรวา เหล้ากองไข่หน่วย คนขี้ได้ขี้หัว คำหมากคำพู เออ คำหมากคำพู หมากสีคำ ยาสีกอกบ่ หมากสีคำ ยาสีกอก หวาน 400 สิ้นผืนแพรวา เหล้ากองไข่หน่วย เรือบ่พ่อ เรือคนขี้ท้ายขี้หัว เรือคนขี้ท้ายขี้หัว เทียนเงินเทียนทอง เทียนเงินเทียนทอง เออ แล้วกูบ่อยู่ เอา นี่ก็ได้ดอก เป็นพิธีสืบทอดกันมาตั้งแต่โบราณโบราณ พ่อแม่ปู่ย่าตายาย กับมื้อนี้ก็สิมาขอโชคขอลาภกับเพิ่นนำ เป็นแนวทางให้กับเอฟซีครับพี่น้องครับ จั่งใดก็ให้เห็นสามโตแดงๆ ตึงครึ่งเต็มๆ เด้อ เจ้าที่เจ้าไฮ่เจ้านาเอ้ย เฮ็ดเฮือนให้ใหม่ สิมาเฮ็ดเฮือนเฮ็ด เปลี่ยนศาลให้ใหม่ ศาลเก่า ๆ ศาลก็พังเบิดแล้ว บ่อยากได้ศาลใหม่แน่บ่ เจ้าปู่เจ้าไฮ่เจ้านาเอ้ย สิได้เฮ็ดศาลใหม่ให้งามๆ ขอให้มาสามโตแดงๆ เด้อ ตรงๆ เด้อ นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ ตัง สีตัง ยาวะ สรณัง สรณัง คัจฉามิ ธัมมัง สีตัง ยาวะ สรณัง สรณัง คัจฉามิ สังฆัง สีตัง ยาวะ สรณัง สรณัง คัจฉามิ สัพเพ กาเม สุ รูเป สุ วิจิตรเต อิติมณี ติโลเก สากเล สุ วรณคาหะ นิเจ มหาเกเต ภุมมา จายันตุ เทวา สารเต จะ กะ คัตถปนาคา สัมเป สะกิยัง โภชนัง สาธุ มินันตุ ธัมมสสวนกาโล อะจะ ภันตา ธัมมสสวนกาโล อะจะ ภันตา ธัมมสสวนกาโล อะจะ ภันตา สาธุ สาธุ เจ้าถิ่นเจ้าฐาน เจ้าไฮ่เจ้านา คุณแม่นางคุณดี ผู้ข้าหลาน คุณกำนันอยู่ มื้อนี้เป็นมื้อสันวันดี วันที่ที่กระทรวงได้เอามาเลี้ยงหัวหมู เหล้าไฮ่ไก่โต คือเลี้ยงทุกผู้ทุกปีทุกมื้อ มื้อนี้สิได้มาหามาห้องอะไรนั่น ได้ลูกๆ หลานพร้อมลูกเต้า สิได้มีหัวหมู มีไก่ มีไข่ มีคนขี้ได้ขี้หัว สิ้นผืนแพรวา เหล้ากองไข่หน่วย สิได้มาขอโชคขอลาภมื้อใด มื้อนี้ได้มาเลี้ยงมาเกือมาหามาห้องมื้อใด อยู่ที่ใกล้ได้ที่ใกล้ ที่ตะวันออกก็เด่นให้มา หาทองเอาได้บัดนี้ มาอยู่มากินได้ ให้คำหน้าคูณหลัง กินใหญ่บกตกไปโลก เงินคำนำแก้วไหลหลั่งทางใจมา ครบเก็บใหญ่คมไข่ใหญ่มีได้ ได้ให้มาหับมาห้องได้ หมากสีคำ ยาสีกอก หวาน 400 สิ้นผืนแพรวา เหล้ากองไข่หน่วย เจ้าไฮ่เจ้านา คุณแม่นางที่ผู้ปกครองรักษา อยู่ที่ใกล้ที่ใกล้ที่ตัวคุณออกก็มาหับมาห้องได้มื้อนี้ ให้มาเลี้ยงมาเกือได้นี่ มีหัวหมูหัวหนึ่ง ไก่โตหนึ่ง ไข่ คนขี้ท้ายขี้หัว เหล้ากองไข่หน่วย มาหับมาเอาได้บัดนี้ สิ้นผืนแพรวา ให้ได้มาอยู่มากินได้ ธูปก่อน ตัวไหนดอก อธิษฐานธูปก่อนสิวะ อธิษฐานได้นี่วะ อธิษฐานอะไรตัวภาษาเอาไปเลย เขาเลขสามตัว อธิษฐานหลัก ขอให้เฮงๆ ให้เห็นแดงๆ สามตัว ที่ 17 มกราคม 2567 ครับพี่น้องครับ ต้อนรับปีใหม่ งวดแรกครับพี่น้อง ศักราชใหม่ ให้เฮงให้ปังเด้อ ขอให้เฮงปังๆ ให้เอฟซีรวยๆ ให้ปลดหนี้ปลดสินให้เนาะ แม่น มีเงินมีทองใช้ตลอดปี เออ มีแต่เงินตลอดใช้ ปีมะโรง ปีงูใหญ่ ครับพี่น้องครับ พี่ ปีงูใหญ่เพิ่นว่าปีนี้จั่งใดเก้ามาแน่นอนว่าแน่นอน เก้า เออ เก้า ปีงูใหญ่ นี่ ซื้ออะไรก็ได้ให้มีเก้า ซื้ออะไรก็ให้มีเก้า ท่านอาจารย์นอนตีเราว่าเลย เออ เอาพี่น้องครับ คุณไปด้วยกันครับพี่น้องครับ เพื่อเป็นแนวทางในการเสี่ยงโชคให้ครับเอฟซี นั่งอยู่นี่นะแม่ ให้หายเจ็บหายจนหายป่วย ร่ำรวยเงินทอง หายเจ็บหายจนเนาะ เฮงๆ ปังๆ ธุรกิจการงานเจริญรุ่งเรือง ครับ มีแต่ความสุขความเจริญ บอกเลยว่าถืกนะ เออ มาลุ้นโชคลาภนำกันนะคะเนาะ โอ้ย เลข 2 คือมาก่อนหมู่ซะเนาะ 29 โอ้ มาแล้วตัวแรกกันวะนี่ แม่น 2 บ่ แม่นบ่ น่าสิเป็น 2 ครับพี่น้องครับ ลุ้นไปด้วยกันครับพี่น้องครับ ตัวแรกมาแล้วค่ะพี่น้อง ครับพี่น้องครับ ตัวนี้เพิ่นว่า 92 กันนะ เก้าชัดๆ เลยล่ะนั่น เก้าอยู่บนไว้เนาะเนี่ย นี่เก้านี่เห็นบ่นี่ เออ เก้าน่าจะอยู่บน 2 อยู่ข้างล่างเนาะ แม่น แต่มันเอาหางท้ายชนกัน แม่น ครับ ตัวนี้เนอะ ในหัวหมูครับพี่น้องครับ 9229 ครับพี่น้องครับ 9229 เด้อ ในหัวหมูเนาะ ในหัวหมูครับพี่น้องครับ นี่แม่นบ่เนี่ย หกบ่นี่ ตอนนี้ธูปก็สอง หก สองมาแล้ว หก น่าสิ หกก็เป็นเก้า เป็นเก้าได้เนาะ หกก็เป็นเก้าก็ได้ครับพี่น้องครับ 26 62 29 ตรงกันอยู่ได้ ตัวนี้ 92 ครับพี่น้อง 9229 อีหลี โอ้ ธูปแตกผ่ากลางครับพี่น้องครับ ธูปแตก โอ้ 66 อีหลีเอาหาม สอง น่าจะเป็น 266 ครับพี่น้องครับ ธูปแตกเด้อพี่น้องเด้อ เนาะ โอ้ แตกเลย แตกกลางเลย หา แตกผ่ากลาง หายากเลย สงสัยเพิ่นสิได้เฮือนใหม่อีหลี เพิ่นสิมาให้โชคอีหลีแล้วครับพี่น้องครับนี่ เออ แตกผ่ากลางเลย หอยไม้ล่ะ 66 พ่อ ฮะ 266 266 บ่ เออ งามเนาะ งามเลย ให้เอาไว้ 48 ไอ้เราว่า 48 นี่มันว่า 48 อยู่ เนี่ย คือว่าหั่น ธูปแตก ฮะ ธูปมันแตก โอ้โห ธูปแตก ธูปแตกกลางเลย โอ้โห เออ กลางเลยว่ะ แม่น เออ กลางถือละ ธูปแตกผ่ากลางเลยครับพี่น้องครับ ดู สิเบิ่งเที่ยง สิเบิ่งข้างไกลก่อน เดี๋ยวๆ อย่าเพิ่งถ่ายรูปก่อน 266 งามแฮงครับพี่น้อง งามแฮง เนาะ แล้วก็ธูปแตกนำพี่น้อง ขอให้เอฟซีเฮงๆ ปังๆ ปีใหม่ 67 นะครับเด้อ ทุกผู้ทุกคนครับ ปลดหนี้ปลดสิน ร่ำรวยนะครับพี่น้องครับ เดี๋ยวสิพาไปเบิ่งข้างไกลเพิ่นก่อน ตามมาครับพี่น้องครับ ครับ มาทำนายข้างไกลเนี่ยครับพี่น้องครับ มันสิเป็นจั่งใดปี 67 สิร่ำสิรวยบ่ปีนี้ เป็นจั่งใดข้างไกล งามแฮงเลย งามบ่ เออ งาม เบิ่งทางกลางไปก่อน อุดมสมบูรณ์เนาะ ทำนายเป็นจั่งใดเนี่ยข้างไกลนี่ ปีนี้เป็นไง อุดมสมบูรณ์ ง่ายเพิ่นเอาเบิ่ง อีกบ่ยากเลยเนาะ โค้งคือเกี่ยวนั่น เป็นไง ปีนี้สิอุดมสมบูรณ์บ่ อุดมสมบูรณ์ เออ พี่น้องสิได้เฮงๆ ปังๆ สู่คนเนาะ เออ อยู่ดีมีแฮง 266 แม่ ธูปแตก ฮะ ธูปแตกกลางเลย ใช่ล่ะ โอเคครับพี่น้องครับ ให้ถูก ขอบคุณพี่น้องที่เขามาเบิ่งเขามาติดตามนะครับ พี่น้อง ที่นี่วิถีชาวบ้านนะครับ พี่น้องครับ ขอขอบคุณหลายๆ ขอให้รวยๆ ปีใหม่เนาะ เออ 67 กันสู่ผู้สู่คนครับ ปลดหนี้ปลดสิน ครับ คลิปนี้ก็ไว้ในส่ำนี้ซะก่อน สวัสดีครับผม 068 บ่